มีมาดามมือใหม่มือเก่าเนาะ เพิ่นถามข้อยว่าจั่งซี้ล่ะ ถ้าเฮาอยู่เมืองนอก เฮาสิลงทุนหรือเล่นการพนัน เล่นอิหยัง เฮาค่อยสิเห็นเงินเห็นทองเป็นตนเป็นโต สำหรับคนอื่นข้อยบ่รู้ว่าจั่งใดเด้อ แต่ว่าสำหรับข้อยนี่ จากประสบการณ์ที่ข้อยอยู่เมืองนอกมาโดนๆ นี่ ข้อยเล่นการพนันนี่ ข้อยก็หนีบ่ม้นจักเทื่อ หนีบ่พ้นจักเทื่อ การพนันนี่ ข้อยสิบอกให้ เจ้าคิดเบิ่ง ซื้อหวย อาทิตย์นี้ลงทุนไป 1,400 1,800 2,000 เหรียญ ถืกแบบเลิศๆ ลางอาทิตย์โชคดี ได้ 63 เหรียญ คันอาทิตย์ใดโชคร้าย บ่ถืกจักบาททั้งอาทิตย์น่ะ 1,400 1,500 1,800 2,000 น่ะ เจ้าคิดเบิ่ง ถ้าให้ข้อยเลือกเด้อ ข้อยขอไปเล่นโป๊กกี้ดีกว่า โป๊กกี้นี่ลงทุนมื้อหนึ่ง 1,000 2,000 เจ้ายังได้จับเงิน คันมื้อใดโชคดี เจ้าก็ได้ คันมื้อใดโชคร้าย เจ้าก็เบิดโต ลางมื้อลงทุน 1,000 ได้กำไรมา 1,500 1,600 ลางมื้อลงทุนไป 1,000 เกลี้ยงตึบ แต่ว่าซื้อหวย โชคดี บ่ถึง 100 ลางอาทิตย์บ่ถืกจักบาท เจ้าคิดเบิ่ง สำหรับคนอื่นข้อยบ่รู้ว่าเขาเจ้าคิดจั่งใด แต่สำหรับข้อย ข้อยคิดว่าข้อยขอโตไปเล่นโป๊กกี้ ข้อยยังได้จับได้บายได้ลุ้น ได้เงินตอนนั้น ลงทุนตอนนั้น เห็นผลกำไรตอนนั้น ซื้อหวยนี่ ลงทุนจักบาทจักบาทก็บ่เห็นกำไร บ่เห็นทุนตอนนั้น แต่ว่าก็บ่แนะนำให้เล่นเด้อ ผู้ใดบ่เคยเล่นก็อย่าไปเล่น มันบ่ได้เฮ็ดให้พาเฮาพารวยดอก การพนันบ่ได้เฮ็ดให้เฮาพารวย แต่ว่าส่วนมากก็สิจน หรือตายอดตายอยาก ถ้าบ่รวยอีหลีน่ะ บ่ขอแนะนำให้ย่างทางนี้เด้อ สิบอกให้ กินเบียร์ดีกว่า บ่ต้องลงทุนหลาย